ఫ్రెండ్స్, మనకు తెలియకుండానే కొన్ని తప్పులు చేస్తుంటాం. ఆ తప్పుల వల్ల చాలా అనర్థాలు ఎదురవుతాయి. అవేంటో ఈ వీడియోలో తెలుసుకుందాం. ఫ్రెండ్స్, వీడియోలోకి వెళ్ళే ముందు చిన్న రిక్వెస్ట్. ఫ్రెండ్స్, ఈ ఛానల్లో వచ్చే రెవెన్యూని కటికి పేదరికను అనుభవిస్తున్న వాళ్ళకి ఈ ఛానల్ ద్వారా మన వంతు సాయం అందించాలని ఈ ఛానల్ని స్టార్ట్ చేశాను. కాబట్టి మీ వంతు సాయం ఈ వీడియోస్ను లైక్ చేసి ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ సపోర్ట్ అందిస్తారని కోరుకుంటున్నాను. అదే మీరు పేదలకు చేసే సాయం. ఇక లేట్ చేయకుండా వీడియోలోకి వెళ్దాం. అర్ధరాత్రిలో టాయిలెట్కి వెళ్ళడం. చాలామందికి అర్ధరాత్రిలో టాయిలెట్కి వెళ్ళడం అలవాటు. టాయిలెట్కి వెళ్ళడం ప్రమాదకరం కాదు, కానీ అర్ధరాత్రి లేచేటప్పటికి మన బ్రెయిన్ అంత యాక్టివ్గా ఉండదు. హార్ట్ కూడా వీక్గా ఉంటుంది. ఆ సమయంలో ఏదైనా ఒక విషయం సడన్గా మన ముందు జరిగితే భయంతో మన గుండె ఆగిపోయే ప్రమాదం ఉంది. కాబట్టి అర్ధరాత్రిలో టాయిలెట్కి వెళ్ళాల్సి వస్తే లేచి కాసేపు కూర్చొని తర్వాత టాయిలెట్కి వెళ్ళడం మంచిది. అప్పటికి మన బ్రెయిన్ కొంత యాక్టివ్గా ఉంటుంది. ఈ విషయాన్ని బాగా గుర్తుపెట్టుకోండి. ఫోన్ వాడుతూ రోడ్డు మీద నడవడం. 2015లో నేషనల్ సేఫ్టీ కౌన్సిల్ చెప్పిన ప్రకారం నడుస్తున్నప్పుడు ఫోన్ వాడడం వలన యాక్సిడెంట్లు అయ్యే అవకాశాలు ఎక్కువగా ఉన్నాయని. దాదాపు ఒక సంవత్సరంలో 1100కు పైగా యాక్సిడెంట్లు నడుస్తూ ఫోన్ వాడడం వలన జరుగుతున్నాయని రిపోర్ట్ చేసింది. అంతేకాదు, డ్రైవ్ చేస్తూ ఫోన్ మాట్లాడడం కూడా ప్రమాదం. మన బ్రెయిన్ మల్టీ టాస్కింగ్ చేయలేదు, అంటే ఒకేసారి 2 పనులు చేయలేదు. కానీ ఒక విషయం వదిలి ఇంకో విషయం గురించి ఆలోచించడం వంటివి త్వరగా చేయగలుగుతుంది. దీన్ని ప్రతి ఒక్కరూ మల్టీ టాస్కింగ్ అనుకుంటారు. అందుకే రోడ్డు మీద నడిచేటప్పుడు నడవడం మీదే కాన్సన్ట్రేషన్ చేయండి. ఏదైనా ఒక దెబ్బ తగిలినప్పుడు దాని నొప్పిని తగ్గించుకోవడానికి ఎక్కువ పెయిన్ కిల్లర్ని వాడుతుంటారు. ఎముకలు ఇరిగినప్పుడు పెయిన్ కిల్లర్ వాడడం వలన ఎముకలు అతుక్కోవడం అనేది నెమ్మదిస్తుంది. ఎక్కువ డోసు ఉన్న పెయిన్ కిల్లర్ వాడితే ఇరిగిన ఎముక తిరిగి అతుక్కోకుండా కూడా జరగవచ్చు. పెయిన్ కిల్లర్ అనేవి నొప్పి వచ్చిన ప్రదేశంలో బ్రెయిన్కి సమాచారం చేరవేసే నాడీ కణాలను పనిచేయనీయకుండా చేస్తుంది. దీనివల్ల బ్రెయిన్కి ఎముక ఇరిగిందన్న విషయం తెలియదు. మన శరీరంలో సహజంగానే నయం అవడాన్ని బ్రెయిన్ చేస్తుంది. అయితే పెయిన్ కిల్లర్ వాడినప్పుడు ఎముక ఇరిగిందన్న విషయం తెలియకపోవడం వలన బ్రెయిన్ ఇరిగిన ఎముకను అతికించలేదు. సో పెయిన్ కిల్లర్ వాడకాన్ని తగ్గించండి. ఎక్కువసేపు స్నానం చేయడం. మన శరీరం శుభ్రంగా ఉండడానికి స్నానం చేస్తాం, కానీ ఎక్కువసేపు స్నానం చేస్తే మన శరీరంపై ఉన్న సన్నని పొర తొలగిపోయి శరీరం పొడిగా అయిపోతుంది. ఈ పొర మన శరీరంపై వచ్చే దురద, మంటగా అనిపించిన ఇటువంటి లక్షణాలను తొలగిస్తూ ఉంటుంది. కానీ ఈ పొర తొలగిపోతే శరీరంపై దురదలు, మంటగా అనిపించడంతో పాటు శరీరంపై అసౌకర్యంగా ఉంటుంది. డెర్మటాలజీ సూచించిన మేరకు 10 నిమిషాల స్నానం చేస్తే సరిపోతుంది. మొటిమలను గిల్లుతూ ఉండడం. మొహం మీద మొటిమ వస్తే దాన్ని గిల్లుతూ ఉంటారు చాలామంది. ఇలా చేయడం చాలా ప్రమాదం. అలా చేయడం వలన కళ్ళు కనిపించకపోవడం, స్ట్రోక్ అటువంటి వాటికి కూడా దారితీయచ్చు. ఎందుకంటే మొటిమలు గిల్లడం వలన ఇన్ఫెక్షన్ అయ్యే అవకాశం ఉంది. మన శరీరంలో ముఖంపై అధిక మోతాదులో రక్తనాళాలు, నాడీ కణాలు ఉంటాయి. అక్కడ కానీ ఇన్ఫెక్షన్ అయితే రక్తనాళాలకి అడ్డుపడి బ్రెయిన్కి చేరనీయకుండా చేస్తుంది. దీంతో శరీరం మొత్తంలో ప్రాబ్లమ్స్ రావచ్చు. జెండు బామ్, అమృతాంజన్ రాయడం. చాలామంది తలనొప్పి వచ్చిన ప్రతిసారి జెండు బామ్, అమృతాంజన్ వాడుతూ ఉంటారు. తరువాత తలనొప్పి ఎప్పుడు వచ్చినా వీటిని రాయకపోతే తలనొప్పి తగ్గదు. ప్రతిసారి వీటి మీద ఆధారపడాల్సి వస్తుంది. అత్యవసర పరిస్థితుల్లో తప్ప వీటిని వాడకం తగ్గించండి. దానికి బదులుగా హెయిర్ ఆయిల్ రాసుకోవడం, అలాగే రిలాక్స్గా ఉండడానికి ప్రయత్నించండి. ఎక్కువసేపు యూరిన్ ఆపుకోవడం. చాలామంది క్లాస్ రూమ్లో ఉన్నప్పుడు కానీ లేదా జర్నీలో ఉన్నప్పుడు కానీ యూరిన్ వస్తే ఆపుకుంటూ ఉంటారు. ఇలా అప్పుడప్పుడు ఆపుకుంటే పర్వాలేదు. రెగ్యులర్గా యూరిన్ ఆపుకుంటే చాలా ప్రమాదం ఉంది. బ్లడ్ ఫుల్ అవుతున్న సమయంలో బ్రెయిన్ మనకు సిగ్నల్ పంపుతుంది, కానీ కొంతమందికి సమయం దొరకక బద్ధకంతో ఆపుకుంటుంటారు. ఇలా చేయడం వల్ల యూరిన్లో బ్యాక్టీరియా కారణంగా బ్లాడర్కి ఇన్ఫెక్షన్ వస్తుంది. అక్కడ నుండి ఆ ఇన్ఫెక్షన్ కిడ్నీలకు సోకడం, కిడ్నీలో రాళ్ళు ఏర్పడడం వంటివి సమస్యలు వస్తాయి. ఒక్కోసారి ఈ బ్యాక్టీరియా తిరిగి రక్తంలో కలిసిపోతుంది. ఇలా యూరిన్ ఎక్కువసార్లు ఆపుకోవడం వల్ల బ్లాడర్ కండరాలు వీక్ అవుతాయి. దీనితో యూరినరీ రిటెన్షన్ అనే సమస్య వచ్చే అవకాశం ఉంది. ఇలా చేస్తే యూరిన్తో పాటు ఒక్కోసారి బ్లడ్ కూడా వచ్చే అవకాశం ఉంది. యూరిన్ ఎక్కువసేపు ఆపుకోవడం వల్ల బ్లాడర్ పగిలిపోయిన సంఘటనలు చరిత్రలో ఉన్నాయి. బీ కేర్ఫుల్. ఉదయాన్నే బ్రేక్ఫాస్ట్ తినకపోవడం. ఇది చాలా చిన్న విషయం కావచ్చు. ఏదో ఒక రోజు మిస్ అయితే పర్వాలేదు. ప్రతిరోజు బ్రేక్ఫాస్ట్ చేయకపోతే చాలా ఇబ్బందులు ఎదురవుతాయి. చాలామంది టైం సరిపోక సన్నబడాలను బ్రేక్ఫాస్ట్ చేయడం మానేస్తారు. ఉదయం 9 గంటలలోపు బ్రేక్ఫాస్ట్ చేయని వాళ్ళలో హార్ట్ అటాక్ వచ్చే అవకాశం 27% ఎక్కువగా ఉందని పరిశోధనలో తేలింది. ఇక బ్రేక్ఫాస్ట్ చేయని పిల్లలకు దేని మీద కాన్సన్ట్రేషన్ చేయకపోవడం, మ్యాథ్స్లో వెనకబడడం, రోజంతా వీక్గా ఉండడం వంటి సమస్యలు కలుగుతాయి. ముఖ్యంగా మహిళలు ఉదయం పూట పనులన్నీ పూర్తయ్యే వరకు బ్రేక్ఫాస్ట్ చేయరు.
దీనివల్ల ఋతుస్రావంలో ఇబ్బందులు కలిగే అవకాశం ఉంది. కాబట్టి ఉదయం బ్రేక్ఫాస్ట్ అయిన తర్వాత ఏ పనైనా చేసుకోవాలి. అంతేకాదు ఉదయం బ్రేక్ఫాస్ట్ చేయని వాళ్ళలో మైగ్రేన్, తలనొప్పి రావడం, జుట్టు రాలిపోవడం, డయాబెటీస్, బ్లడ్లో షుగర్ లెవెల్స్ పడిపోవడం వంటివి కూడా జరుగుతాయి. కాబట్టి ఉదయం 9 గంటల్లోపు బ్రేక్ఫాస్ట్ చేయడం మర్చిపోకండి. ఇప్పుడు నేను చెప్పిన అలవాట్లన్నీ చాలా చిన్నగా ఉండొచ్చు, ఇప్పుడే వాటి ప్రభావం మన మీద ఉండకపోవచ్చు, కానీ భవిష్యత్తులో వీటి ఎఫెక్ట్ తప్పకుండా ఉంటుంది. కాబట్టి మీలో ఈ అలవాట్లు ఉంటే వెంటనే మానేయండి. మీ వంతు సాయం ఈ వీడియోస్ని లైక్ చేసి ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ సపోర్ట్ అందిస్తారని కోరుకుంటున్నాను. అదే మీరు ప్రజలకు చేసే సాయం. మరెన్నో మంచి వీడియోస్ కోసం మన ఛానల్ ఫాలో అవ్వండి. అందరూ బాగుండాలి, అందులో మనం ఉండాలి. నమస్కారం.